트럭 있잖아. 트럭이 씨발 여기 울타리 뚫어놨는데 여기로 나가면 안 되나? 아 트럭 뭐야 씨발. 이제 이 군복 입은 사람 뭐야 이거 왼쪽에. 님 뒤에 띵킹을 못하네. 어? 저 새끼 슬렌더맨이야 얘들아. 말 듣지 마. 한번 잠수네 고아이네. 와이네. 잠수 먼저 조진다. 보이루. 뭐야 보면 잠수 먼저 조진다 해놓고 우리한테 온다. 보이루. 다들 어디 갔어? 나나 니 뒤에 있는데. 니 돌아봐봐. 뚠뚠뚠뚠. 돌고 있어. 뚠뚠뚠뚠. 잠시만. 딴 사람인데? 아까 그 트럭 쪽 와봐. 한산디인데? 형님 제발요. 제발요. 형님, 형님. 어디 그렇게 가시나? 제발. 재밌냐? 같이 놀까? 아 배터리. 미안하다. 손정등 뒤짐. 아 다시 켜야 돼. 그 따닥따닥 하면서. 따닥따닥따닥따닥. 일배줄게요. 딴딴딴딴딴딴딴. 나 방향을 잃어. 길을 잃었다. 또구도둥 또구도궁. 어딜 가야 할까? 쳐다보면. 그렇구나. 뭔가 막 처제를 보내야 될 것 같아. 옆에. 사라져 트럭에 나 있어. 트럭에 나 있어. 와. 사라져버린 스마님. 섬. 움직여봐. 움직여봐. 뒤도 와봐. 싫어. 안녕? 점프하는 게 나야. 점프한 게 나야. 점프한 건 모르겠고 누가 날 그냥 마주쳐 갔어. 누구야? 이건 뭐야? 채팅 안 보여. 사라져버린 섬. 아이, 뭐씨. 뭔가 내가 현식이를 끌고 온 거 같거든? 알아서 해. 손정등 뒤지. 쪽지가 어딨냐 도대체. 흩어지자. 나 쪽지 찾아. 아. 아 귀엽다. 쪽지 2개 누구지? 어우 왜 이렇게 많이 찾았나 친구. 이 스태미나도 있음? 아 잠시만 이때 빨리. 여기 현식 뒤졌나봐. 묘가 있네. 아니고. 그래요? 묘가 있다고요? 묘 있는 데로 가야겠네. 사라져버린 썸머 대가리가 타임. 안 그래요? 대가리가. 이미 내 근처에서 맴돌고 있자는. 아니야 뭔 소리 나 아까 팔라 죽였는데. 그래? 미안해. 실시간으로 아이고. 갖는 중이다 이 씨가. 여기 무덤인데? 그렇다 치기엔 내 왼쪽에서 발소리가 너무 잘 들리는데? 응? 그 왼쪽에 발소리? 발소리 나일걸? 뭔 소리? 너 아, 슬렌더맨 그래? 발자국 소리 안 들려? 아 진짜? 마카노 왜 나 쫓아와? 변태 같은 놈. 샀음. 씨발. 아이고. 이거 배터리가 내 핀? 배터리가 팀. 나? 뭘로 샀더라? 그 뭐였지? 레보 뭐였지 씨발? 레버 에임 모델명이 나도 기억이 안 난다. 열심히. 말고 말 레볼버 왔어요. 레보버 뭐였지? 레프트 보데드. 오 뭐야? 개소리야. 레프트. 어허. 뭔가를 사긴 샀음. 안돼. 슬렌이 귀엽네. 내가 빨게. 한 분은 야. 지하에서 놀고 계시네. 오케이. 같이 놀죠? 사라져버린 섬. 참고로 지하 진짜 무섭다. 내 옛날 지하에 슬렌더에 한번 걸렸거든. 훅 갈 뻔했어. 아니야 지하 안 갈 거야. 위에 저 쪽지 위층에 쪽지 한 개 먹었지. 지금 불면 살려. 오케이 비금 먼저 조지러 갑니다. 페이지 8개 모으면 이기는 건가? 앞에 누구야? 앞에 누구야 도대체? 걔 천천히 가는 거 개 귀여운데 진짜. 여분님. 사라져버. 예. 지금 살아있는 사람 누구야? 조져. 네. 이제
진짜 이렇게 다 보여? 아 진짜 음. 개소름이네. 뭐 슬렌더맨 관전하고 있음? 아니 낸들 좀 빨리 좀 찾으세요. 저는 두 개나 찾고 있단 말이. 이게 자랑이 뒤든 게. 그래도 업적을 세우고 뒤졌으니까 뭐 또 각자임 개인. 알고 있음. 나는 두 개나 찾았는데 님들은 뭐함? 저요 마음만으로는 살인마를 이기고 있어요 지금. 비구님 어디 가신 거이? 아, 비구님 어디 가신 거이? 루루루루루. 아니 세상에. 어디 가신 거이? 안 보여? 불 키셈. 아, 비구님 어디 가신 거이? 니 어디 가시는 거이? 마마. 비구님. 근데 이거 이거 상 이긴 적은 있냐 이거? 뒤졌다 저거. 바이바이. 앙. 슬렌더 존나 재밌다. 라스트 어디야? 뭐야 다 끝났어? 뒤졌는데? 왜 다 뒤지? 현식이 게임 존나 노잼으로 함. 아, 야, 니 못할 거잖아. 야, 여기 그것이 쪽지 바로 있다. 하늘에, 현실이. 쪽지 있어. 빨리 보세요. 빨리 보세요. 뭐야, 나. 죽여. 빨리 보세요, 여기 뒤에. 이 새끼 점프 왜 이렇게 경박하게 뜀? 화면 존나 흔들리네. 거의 수현이급 경박. 인정. 들어가. 사실 뛰면서 살 떨려서 이제 카메라 싸버리네. 화면도 흔들리는. 아 존나 어지러워 점프 뛰면서 달리니까. 존나 막 카메라 한 위아래로 5번씩. 그니까 씨발 문제 있는 새끼인가. 오야 놀래라 야. 아 뭐임 빡빡이 누구임. 뭐지? 불 꺼놓고 댕기면 슬렌더맨 못 봐가지고 안 죽는 거 아니? 걔도 오 뭐이? 이거 멀리 쬐는 거잖아. 빛 멀리 치는 거의 안 쓴. 한가지 팁. 뭐하러 쓰면 이거. 개스 잘 데기 없다. 개 찐따는 거임, 사실 말. 거의 현식이 있고. 현식아. 수현이 의구 사진 팝니다. 오, 씨발! 아니, 탈락, 씨발, 진짜. 저같네. 현식아. 현식이 뒤졌냐? 죄송합니다, 형님. 아야, 라이트 꺼졌어. 이거 반칙이지. 배고파. 피자 먹고 싶어. 얘들아, 같이 다니자. 씨발, 나 혼자 못 줄. 에이, 수저 한명 땡겨. 더 같이. 아, 와 나 손전등 잠수 꺼지. 타고 있었는데 팔라가 나 안 아 죽였어. 진짜 한이 뭐지? 맺혔어. 아, 켜졌다. 아, 씨발, 잠만. 살려만. 에이 팔라, 이러지 말자, 우리. 우리 이런 사이 아니잖아. 멍청이. 응, 이런 사이 아니잖아. 팔라. 도대체 이게 뭐 하는 짓이야? 팔라, 사랑해. 이신 나옵시다. 팔라만은 다 믿어. 여기 잠수. 팔라만은 LTE 저 같은 팀 파는 것 봐. 쓰레기 같은. 원래는 현식. 넘어갈래 했죠. 기한가? 아, 꺼지센. 누군지 모르겠지만 누구임 왜 트럭에 있는 거? 나랑 같이 트럭에 있는 사람 누구임? 아, 삐구네. 팔라 존나 아, 키 크네. 팔라요? 이러지 말자. 뭐야 방금 현식이었냐? 팔라 본 거? 아니 씨발 쪽지가 없네. 아 놀래라. 아 이파리 씨. 아 씨. 아씨 손정등 꺼졌네. 팔라 나만 괴롭히잖아 진짜. 이씨. 아 빨리 제발 제발. 새끼 좀 좋은 걸로 들고 댕기지 손전등을. 아 제발. 오늘 다 뒤져가는 걸로 들고 갔잖아. 아니 쪽지가 하나도 없네 여기. 와 팔라 이거 날 아주 살살 조지. 나 진짜. 아 소리 왜 이렇게 무서워? 진짜.
누가 쪽지 좀 나 찾았나 팔라한테 보고. 잘못한 게 맞나 보네. 내가 돌아왔다 다시. 잠깐 뭐 어디 갔다 왔음. 스마님 응? 그게 안 무서움? 이거? 슬렌더? 족밥임. 들었지? 나 말고. 들었지? 팔라 들었지? 저거 들었지? 지금 혼자 3개 먹으신 분 있는데. 야, 문에 백두산이. 문 열라고 했는데 문에다가 피 뱉었음 내가. 머리 누구야? 건물 주인 누구야? 뭐야, 나 한 바퀴 이렇게. 아, 이 새끼. 누구임? 뭐야 이거 누구야? 빡빡이. 팔라. 빡빡이 지금 스마일링 건물 안에 들어갔다 조져. 아, 형 진짜 사랑해 형. 노래 소리 나 미치겠네. 진짜 여기 있다, 여기 있다. 진짜 미안해. 앞으로 진짜 안 그럴 테니까 나 제발 그만 따라. 현생님이네. 진짜 안 할게. 앞으로 진짜 안 할게. 하면 되게 다 살찌기. 그러니까 그만 따라와. 그만 따라와라니까요. 진짜 우리 이런 사람이잖아. 야, 근데 씨발 맵이 너무 넓은 거 아닌가? 근데 쪽지 다 찾겠나 이거? 지금 4개 찾은 사람 있어. 아 진짜. 나머지 4개는 못 찾을 거야. 아, 못 갔네 팔라 진짜. 아. 나 쪽지 4개 찾았거든. 죽었다. 아. 야 여기 불타는 뭐 있다. 저 스마님이네. 지금 쫓아가는 거. 스마일 여기 있는데 흑이님 나랑 같이 있는데. 김박지. 아이 좀 막지 마 보세. 알았음. 나 몰라 나 뭐야? 2평 삼팔 넓혀줬음. 블랙으로. 2평 어디 넓혀줬음. 있는지. 여기서 이 정도가 됐죠. 여기서 점프 뛰니까 밖에 보임. 어지러워. 지하 빼요. 지하로 슬렌더 간다. 지하 빼세요. 지하로 넉 슬렌더. 점프 하니까 위에 지상 보임. 씨발. 에이, 꺼진 거 뭐야 이거? 똥겜 수준. 응? 자살한 건데. 계속 꺼진 거 뭐야? 끼었어 위에. 쪽지가 몰라네. 하나도 없다 진짜. 손전등이 갑자기 배터리가 딸기 시작했음. 곧 뒤지지 않고. 여기 왜 씨발 다 타고 있냐 근데? 뭐 레알? 하이. 졸라 스근하게 걸어오네. 집 아저씨인 줄 알았다. 하이. 이제 또 가망띠. 라스트 2명. 아닌가 한 명이네. 하우스가 2명이라고? 이래서 마이스터는 안 돼. 라스트 2명 맞거든. 라스트가 마지막인데 2명이 마지막이냐? 이래서 마이스터는 안 돼. 문과도 숫자를 세는데. 응애. 하하. 아하하. 스근하게 죽었다. 반갑습니다. 그걸 바라보면 어떡해요? 뛰어야지 매들님. 그러면 어떡해? 살려줄 거라며 죽었잖아. 다시 그거? 살려줄 거. 슬렌더맨 거북목임. 병신. 인정. 자세 좀 똑바로 하고 댕기지. 팔라디스 하는 거 아니 뭐야 하지 마세요. 컴퓨터를 맨날 해서 그런 맞아. 컴퓨터에서 오. 이야. 끝났죠. 깔고 있어. 다 죽었음? 아 빨리. 그러면 안 돼. 개. 정상화들에서 아니고. 갈피면 안 돼. 아. 빨리 찾아. 이게 누구냐 이거? 그러면 안 돼. 내 앞에 있는 사람 한번 갈피면 앉았다 안 일어나봐. 돼. 앉아 때려놔봐. 싫은 말아. 그 옛날 진짜 쪽지 7개 모아서 깰 뻔한 적 있어. 나 혼자 남아. 근데 깨면 어떻게 된 거야 도대체? 몰라 나 한 번도 안 깨봐서 몰라. 깨면 엔딩. 깬 사람 깨면- 슬렌더맨 돼. 슬렌더맨 2명 돼. 진짜? 아니, 지랄한다. 뻥이지, 병신아. 또 말도 안 되는 소리죠. 형이 특기 지랄하기야. 아니, 현시가 씨발. 나이 드신 지랄할 수도 있지. 어르신한테 그런 말 하면 아 어떡해. 킬딱 형님 죄송합니다. 곧 군대 가시잖아. 아, 씨발. 아니 군대가 갑자기 왜 나와? 조용하셈. 님 어제 술 처먹고 디스코드 왜 들어왔음? 맞음. 아 진짜 부끄러워가지고. 아 그거
할로? 나 넘어진 게 아니고 아니 새끼 하나가 매드님 저 말고 딴 사람 술 찾으면 안 먹고 돼요. 이렇게 사라져가지고 부탁할게요. 애들이랑 찾고 있었어. 빤스런을 한 건지 아니면 어디 가서 누군 건지 찾고 아니 있었는데 키드님 벌써 20분 뒤에 한결에 깨워달라 해서 샀더라고요. 아 깨웠거든요. 갑자기 막 살려주세요. 뭐지 말라도 잘못해. 앞으로 그러면 진짜 조집니다 이러고. 와. 뭐라 했다고요? 찾으셨다. 현식이님 앞으로 전화하시면 이만 조집니다 가시죠. 이러고 했잖아요. 아 그거는 그때 다 기억나죠. 아니 왜 전화를 해? 아니 님이 아 깨우라고. 매드님. 아니 애초에 그때 아이고 옆에 깨워달라고 한 말한 분이 지 한 계시네. 3분 됐나? 그 뭔 소리밖에 안 소리? 했는데. 딱 디라스 아 시계 나 내고 무서워. 있어요. 나 개소리 하지 혼자만 마세요. 쫓아다니면 안 되죠. 현식의 인성이 여기서 다른 사람도 터져버렸다. 골라서 막 쫓아다니고 그래야지. 아 이 새끼는 진짜 손 쫓는 거새 것도 모르고 댕기지. 짜증나네. 디스코드 넣은 것까진 기억나는데 어떻게 끄는지 몰랐어가지고 안 꺼져. 계속 꺼내. 대체 왜 술자리에서 디스코드를 킨 거임? 어? 말했잖음. 친구 하나가 사라졌다니까. 전화도 안 받고 디스코드 찾았음. 그러니까 걔는 통화하려고 올라갔던 건데 애들이 올라가서 안 와. 이거 왜안 그래갖고 꺼져? 새끼 어디 가서 누워있나 아니면은 뭐 어딜 간 건지 찾으러 다녔지. 위에서 통화하고 있었대. 근데 내려오다가 혼자 발 걸려 넘어지고. 다 느리죠 그냥. 그대로 자고 있었던 거임? 발걸음 넘어져. 아 노노노. 아 그러니까 통화하고 내려오다가 지가 지 발 걸려서 넘어진 거예요. 내가 넘어진 게 아니고. 아 저리 가셈 빡빡이 아저씨. 아 근데 디스코드 켰는데 자동으로 여기로 연결이 되더라고. 근데 끊으려면 어떻게 끊는지 모르겠어. 그래서 데이터 끄면은 튕겼다가 키면은 다시 들어와지고. 오 뭐야? 친구한테 도움 받아서 껐잖아. 루루루루. 안 꺼져. 띠용. 뭐지 이 영롱한 빛은 드럭이네. 를 사주셨네. 누구일까? 인터레스팅. 네. 네. 아 씨발 별거 없잖아. 영롱 가정 갑시다. 예. 여기 어디냐? 가시온 갑시다. 여기 이제 흑인 집 같은데. 응? 어? 막 사방팔방 다 불타고 있고 그러는데. 아이언맨이 와서 태워버린. 우간다. 우간다 씨발. 웃어요? 예. 아 슬렌더맨 진짜 양심적으로 하자. 웃어? 매드 정작 진짜. 본인은 양심적으로 안 했죠. 아, 매드 쓰레기죠? 진짜 야. 아 후지증 걸렸어 잠깐만. 정작 본인은 양심 있게 안 했. 사요나라. 스스디 교체한 거 아선 내가 좀 걱정이 되는 게 그거야. 나 약간 여기 나간 게 어디냐? 선문대 아이 길이 없네. 어디로 가야 돼? 램 병신아. CPU 바꿨거든요. 님 어, 제발 하이. 입 좀 털지 마세요. 내가 지금 내 컴퓨터를 내 님보다 더 잘하는데 어디서 그런 뇌피실이 쳐나와. 아 빡빡이 아저씨 저리 가세요. 비군 지금 위에 올라가 있습니다. 동그란 위에 올라가 있습니다. 어 지금 여기. 빨리 조지로 와주세요. 배고파. 알겠습니다. 빨리 조지라고 슬렌더맨이. 길이 어디지? 어디에 뭐가 있는지 두개짜리 모르겠네. 조끼 2개짜리인데 좀 에이 뭔가를 찾았어. 이거 이 게임 땡, 솔직히 말하면 땡, 엔딩 안 땡. 나왔어. 집이다. 아니 아저씨 저리 가세요. 저 쪽지 찾게. 괜찮아요. 으 사요나라. 나 일단 홈 꺼서 착하고 옵니다. 뭐지? 그러니까 쪽지 공유하는 거 그런 거 없어? 잠시만. 아니 여기는 아무것도 없는데 왜 뭘 만들어 놓은 거야? 랩 없음 이거 밖에. 야, 이거 어떻게 올라가지? 응? 이거 어떻게 올라갔대 진짜?
지금 지하 벙커 들어갔다가 이상한 데로 올라왔는데 누가 아무것도 없어. 고인물 아니랄까봐. 아니 진짜 어떻게 올라간 거야 저거? 저쪽에 트럭 있는데 트럭 받고 올라간 거 아님? 그렇구나. 저걸 올라가. 어떻게 올라가? 그래도 올라갈 줄 모르죠? 슬렌더 무능하죠? 몰라. 어차피. 누구세요? 반갑습니다. 명함 좀 교환하시죠. 우리 가만 잡다 또 뒤지겠네. 아니 자꾸 맵 끝에서 끝까지 자꾸 오네. 현식아, 큰일 났다. 왜? 배고프면 밥 먹고 올게. 흑인이 형 큰일 났다. 왜? 형 목소리 듣고 고추가 섰다. 어? 너무 두 번 흔들어라. 꼬카인 씨. 반갑습니다. 그냥 편안해지시죠. 다른 애들은 쪽지가 연기라서. 어허. 아, 좀 인사 좀 합시다. 인사. 악수, 악수, 악수. 악수. 구매 양심 어디? 와. 구매 양심이었습니다. 매드였구나 구매 양심. 왜 여기 비군 비승- 존버 저거 어떻게 비승이냐? 해보세요. 와요. 반갑습니다. 인사 좀 받아주시죠. 처음부터 욕을 하시는데 이거 빨리 주의하지 않겠습니까? 잘해라. 나이스 팔라 죽었다. 사막겠네 씨발. 이거 팔라씨 아까 왜 날 처음으로 죽였어요? 아이씨 억울하네. 랜덤이 어디야? 아무것도 안 보이네. 네. 오케이 보내주세요. 키르님 좀써 안녕? 좀탈. 그럼? 좀탈이어 지금 개발 중. 열어보세요 빨리. 지금 열려는 있는데 님들 지금 플레이어 모델 안 보일 텐데 지금 이거 고쳐야 돼. 빨리 네. 고쳐보세요. 좀탈이 뭐야? 그 카스 그룹? 카스 아, 카스. 온라인 원에 있는. 아 그런 고인물이. 거? 그런 류의 게임? 어제 피가 자꾸 생긴다 주변에. 물론. 응? 슬렌더미 이거 하고 한 번만 더 하고 다른 거. 이거 하고 뭐 할까? 그냥 딴 거 하면 안 되냐고? 그럼 딴 게 뭐 있어요? 딴거 키르님 없어. 속 들어가자 키르님. 간다. 나 오랜만에 SCP 하고 싶긴 한데 그럼 나 이거 하고 끄고 그냥 나 진성이 있을 것 같아서 못 하겠어. 진성이 있으면 내가 뭔 말할지 나도 몰라. 네. 나 진성이 뮤트가 안 돼. 그 제일 화나. 그냥 나 SCP 섭 들어가서 섹스하고 배 먹을까? 프리가 배내주길?
그러던가. 그 누구야? 현식님 이따 여기서 시간 나는 사람 지금 게리모드 나랑 같이 하기 위해서 비밀번호 4, 5, 2, 1 쳐보세요. 야 지금 들어가자. 지금 서버 닫는다. 아니 잠시 아니 하지 마. 아니 그렇게까지 오지 말고 지금 테스트에 잠시 한 명만 들어오면 돼. 띠용. 살았죠? 엄청난 미치겠네. 생존이죠. 야 퍼플아 네가 나 처벌해주라. 내가 인식석 들어가서 존나게 섹스 외치고 다닐게. 4, 알았지? 5, 2, 1. 그러니까 4, 5, 2, 1. 같이 하실 분 5, 5, 구합니다. 2, 1. 처벌 받고 싶어요. 사요나라. 그룹치를. 내가 마지막이야? 플레이어 모드를 왜 안 보이지? 알 수가 없네. 비구님 저 어떻게 잡아 도대체? 나 이 화면 이상하다. 아 비군 진짜 야 존버 키. 되겠다 이거. 저기 수호님이랑 같이 스쿼드 하실 분 있나요? 소? 같이 할까? 매드님 오세요. 그거 에? 매드님 뭐임 나갈래. 나 나가야지. 누가 나 불렀는데? 귀엽. 내 말은 빨간 머리. 뭐야 스텔라님이 제일 빨리 들어왔네. 님들 시작하면은 가만히 있어보세요 다들. 플레이 모드 좀 한번 봐볼게. 들어갑니다 저도. 뭐야 아니 님 스텔라님 님 그거 왜 달고 있어? 모델이 안 보이죠? 아 모델이 오류 생겼는데? 기다려보세요.